ต้าน ผอ.ขึ้น สีขาว ตี้นับถืออย่างยิ่ง ขอความสุขความเจริญ จงบังเกิดกับบรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้ว มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตสน์ธรรม มาแล้ว ตื่น ตื่น ตื่นได้แล้ว ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ ศรัทธาญาติโยมตังหลาย ก่อนอื่นนั้นก็ขอขอบพระคุณเจ้าของสถานีทุกสถานี ตี้ได้เปิดฮับเอาเสียงอาตมาภาพ ไปสู่ไปเถิงบ้านเถิงจอง และขอบคุณไอ้เจเจก็ดี ต้านพระครูอภิวัฒนวิกรมก็ดี ตี้ได้เปิดสัญญาณหื้อกับอาตมาภาพเกล้ากระผมในวันนี้ ศรัทธาญาติโยม กาละเวลาก็ล่วงป๊นไปติ๊กๆ ศรัทธาญาติโยม วันนี้วันตี้ 4 เดือนพฤษภาคมแล้วเน่อ พ.ศ. 2568 แล้ว ศรัทธาญาติโยม ปี๋ พ.ศ. 2568 ก็ย่างก้าวเข้ามาติ๊กๆ ศรัทธาญาติโยม ตรงกับเดือน 8 ขึ้น 8 ค่ำ วันนี้เป๋นวันศีลเน่อ เป๋นวันศีลเน่อ ขึ้น 8 ค่ำแล้ว ตรงกับวันอาทิตย์ ศรัทธาญาติโยม วันนี้อาตมาภาพมาแล้วก็เปื้อบ่หื้อเสียเวลา ญาติโยมตังหลาย รายก๋านตี้จบไปนั้นเป๋นรายก๋านของสามเณรอารักษ์วัดสันเหมือง ได้จบไป จัดรายก๋านตั้งแต่ตี 3 เถิงตี 4 เกิ่ง ศรัทธาญาติโยม สามเณรลักษณ์จบไปก็ส่งไม้หื้ออาตมาภาพต่อ อาตมาภาพก็จะส่งต่อหื้อต้านอาจ๋ารย์วรรณชัยวัดพุทธศรีคีรีต่อไป เจ๊าของวันติ๊ดเนี่ยมีอยู่สามต๋นสามองค์ด้วยกั๋น ศรัทธาญาติโยม สามต๋นสามองค์ด้วยกั๋น สามรส ได้ฟังเถิงสามรสสามเรื่อง ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม ไหนๆ ก็มาแล้ว ขอบคุณโยมแจ่มจันทร์ ศรีล้อม แม่จิรพันธ์ โมป้อ ตี้เข้ามาผ่อ ก็อนุโมทนาสาธุ เอ้า กราบพระเน่อ โยมแจ่มจันทร์ ศรีล้อม แม่จิรพันธ์ โมป้อ แม่เสาวรักษ์ พิวงศ์ แม่ศรีทร ตลอดเถิงแม่บัวพัด แม่ดวงดีเขา แม่น้อย แม่พีนเขาเนาะ แม่พาเขาเน่อ อาจจะปี้น้องตางแม่ริมเน่อ วังมุ่น เอ้า ตั้งอกตั้งใจ๋กราบพระตั้งแต่บัดนี้เวลานี้เป๋นต้นไป เสียงก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม เสียงก๋านสวดมนต์เนี่ยเป๋นเสียงตี้ดีนะ ศรัทธาญาติโยม เอาสวดมนต์นี่นะ ศรัทธาญาติโยม เฮาได้สวดแล้วก็เป๋นมงคลตี้หลับตี้นอนเฮานะ ศรัทธาญาติโยม เปิ้นว่าก๋านสวดมนต์เนี่ย ครูบาอาจ๋ารย์เปิ้นบอกว่า ก๋านสวดมนต์คือก๋านอัดฉีดพลังแห่งพระพุทธศาสนา ธรรมคุณ พระสังฆคุณเข้าสู่จิตใจ๋ของเฮาหื้อหล่อเลี้ยง หรือเสริมจิตใจ๋หื้อมีฤทธิ์ กำว่าฤทธิ์นั้นตี้นี้แป๋ว่าความสำเร็จ ศรัทธาญาติโยม ถ้าเฮาได้หมั่นสวดมนต์ จิตใจ๋เฮามีฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ ในอันตี้จะจ้วยหื้อเฮานั้นประสบความสำเร็จในกิจก๋านน้อยใหญ่ ดังนั้นคนตี้สามารถเสกใจ๋หื้อมีฤทธิ์ได้นั้น ย่อมเป๋นผู้มีอำนาจวาสนา คิดทำอะหยังก็พบแต่ความสำเร็จอยู่เสมอเสมอ อี่ป้ออี่แม่ ก๋านสวดมนต์ไหว้พระเป๋นวิธีตี้ปฏิบัติเบื้องต้นอย่างนึ่งในก๋านทำใจ๋หื้อมีฤทธิ์ ถ้าตั้งใจ๋ทำอย่างสม่ำเสมอ และทำถูกวิธี ก็จะประจักษ์เห็นผลกับตั๋วเองต้านตังหลาย นอกจากนั้นจะเสกด้วยพลังแห่งพุทธคุณแล้ว คนตี้เจริญก้าวหน้าได้นั้นต้องเสกตั๋วเก่าหื้อตั้งอยู่ในคุณธรรม เช่น คนนั้นมีรักษาศีล มีเมตตา กรุณาต่อสรรพสัตว์ตังหลาย บ่กึ๊ดจะไปเบียดเบียนทำร้ายซึ่งกั๋นและกั๋น หมั่นไหว้พระสวดมนต์ ย่อมหื้อเป๋นผู้มีองอาจ กล้าหาญ สง่าผ่าเผย คนตี้จะกึ๊ดอาฆาตมาดร้ายกลับก๋ายเป๋นมิตร ปราศจากอันตรายทั้งปวง เนี่ยศรัทธาญาติโยม ขอหื้ออี่ป้ออี่แม่จงจ๋ำเสมอๆ ว่า ธรรมย่อมรักษาผู้ประพฤติธรรม บ่มีสิ่งอื่นใดตี้จะเป๋นตี้ปึ้งของเฮาได้ดีเต้ากับธรรมะ ดังนั้น ขอเจิญอี่ป้ออี่แม่ศรัทธาญาติโยมของอาตมาภาพพระครูวรธรรมนาถตี้ฟังตางสถานีวิทยุ ตั้งอกตั้งใจ๋ปากั๋นสวดพุทธคุณ ธรรมคุณ สังฆคุณ เปื้อเอาคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้านั้นมาปกห่มรักษายังบรรดาอี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟัง ไล่เสนียดจังไรออกจากบ้านจากจอง ออกจากตี้อยู่ตี้อาศัยของศรัทธาญาติโยม ขับรถไปตางเหนือ ขับรถไปตางใต้ ก็ขอปลอดภัยด้วยกั๋นกู้คู่กู้คน กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร นิสสัตถัมมัสสะ ตะติสัตถะ เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต วะตะธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติ ตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ยะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมีวัดแวดล้อม วิริยะปะระมีอ้อมล้อมระวังดี ศีละปะระมีบางออกดาบ เมตตาปะระมีผับแป๋ตังปืน ตานะปะระมีหื้อเป๋นปืนตังต่อ อุเบกขาปะระมีหื้อก่อเป๋นเวียง สัจจะปะระมีแวดระวังดี เป๋นไม้เต๊า ขันติปะระมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมีผับปับปับไปจุแอ่งแข็งแข็งแรงแรง ปับหมู่มารปี๋สังไปเปบทุกข์ ตาเตเตนางธรณีอัศจรรย์ เสือเหมือนปันอยู่ข้างน้ำนาที กว้างต่อกว้างแตกตี๋ฟองนาดนองนาดนอก เป๋นเข้าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไผ่โผด จุ่งมาอนุญาตโผดโผดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผมอยู่ข้างธาตุจังไร ขาดขะงาสับ ป๊นดินป๊นน้ำนาตีลงพระผาย ขอฮับตับเต้าปะยามมันเอาอาปุนกั๋วกราบยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น แสนว่า เก้าจั๊น แสนว่าลูกปืนจักมาเสมอมนต์ปน แสนหาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะหับแม่ธรณี อยู่เหนือน้ำอยู่ก้ามแผ่นดิน ก๋านผู้ข้านี้ละนึกเกิดเติงเถิง คุณพระปิดา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังกู้คู่กู้คน และเจ้าของสถานีวิทยุกู้สถานีในวันนี้ ยามนี้จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา โม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุท โท โปกธัมมัง ปิสสังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอม ทิสะมังสา ดับเตียนกา วัดวาลุกเป๋นเป๋วไปสะดีกั๋นใจ๋ กูเตียนนี้ปรับเมืองผีมาจุดาวร้อยเอ็ด ปะสากูกอบปรับไต ไตตื่นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นหนาม เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋ายไป ลิ้นกูก็เป๋นดาบเตียนกาปรับไตฟ้า กูเตี้ยงปะกัวสัง โอมสหปัตโตมังสวะหาย โอมเปจจะรำแผ่นดินดำไหววาวาด สายต๋าผีขาดกับหนีละคนดี ตูไว้ตี้นี้อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยนอย่าได้มาใก้ ผียากไร้จุ่งหนีปันตังกุมปันอันต้องเตียว หื้อหนีไปสวะหาย สาธุ ดูกะลาอันว่าภัยอันตรายตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตรายตังหลาย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวและเสียของเงินทอง จักจากภัยตังหลายต่างๆ นานา บัดนี้ต๋นตั๋วแห่งข้าพเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย อันหมายมีต้านผู้ฟังรายก๋านมรดกธรรมในวันอาทิตย์ ตลอดเจ๊าเถิงเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอ ผู้เป๋นเจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ยังต๋นตั๋วของต้านผู้ฟังกู้คู่กู้คน ตั้งแต่นี้ต่อไป ขอหื้อต้านตังหลายผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้า ขอหื้อมีอายุมั่นขวัญยืน หื้อต้านตังหลายมีโจคลาภมั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต๊ดีดี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ต่อไปเจิญอี่ป้ออี่แม่ต้านผู้ฟังตังหลาย กล่าวกำอธิษฐาน หื้อว่าต๋ามเน่อ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย และบทสวดเจริญพุทธมนต์ของข้าพเจ้า ทุกบททุกตัวที่ข้าน้อยได้สวดจบไปแล้วนั้น ขอให้ได้ไปค้ำจูอุดหนุน พระมหากษัตริย์ประเทศสยาม มีบิดาบรรดาครูอุปัชฌาย์อาจารย์ และญาติของข้าพเจ้า เพื่อนสาราสัตว์น้อยใหญ่ และขอให้พระภูมิเจ้าที่ เจ้ากรุงพาลี แม่นางพระธรณี แม่นางพระคงคา พญามัจจุราช นายนิรยบาล ท้าวจตุโลกบาลทั้งสี่ พระสยามเทวาธิราช วีรกษัตริย์ไทยทุกพระองค์ จงมาปกป้องคุ้มครอง รักษายังมวลมนุษย์แห่งประเทศสยามของเรา ให้รอดพ้นจากภัยพิบัติทั้งหลาย พ ลร้ายที่เกิดขึ้นแก่ประเทศไทยเรากับตัวเราจงกลายเป็นผลดีตั้งแต่บัดนี้เป็นต้นไป ขอให้ข้าพเจ้านี้จงปราศจากโรคภัยพยาธิ คิดทำการสิ่งใดในทางที่ดี จงสำเร็จด้วยดีตามเจตนาปรารถนาทุกประการ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย และคุณของมนต์เจริญพุทธมนต์ทุกบท และคาถาทุกคาถาจงมาบันดลบันดาล ให้แก่เจ้ากรรมและนายเวร เจ้ากรรมใหม่ก็ดี เจ้ากรรมเก่าก็ดี ทั้งอดีตปัจจุบัน อนาคต จงเป็นผู้อโหสิกรรม อย่าได้เบียดเบียนซึ่งกันและกันเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอให้ข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอให้ข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง หัง อะนีโก โหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอให้ข้าพเจ้ามีความสุขกาย สุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอลอ จังหวัดเจียงใหม่ นำอี่ป้ออี่แม่เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้าเรียบร้อย อนุโมทนากับศรัทธาโยมสุมารี กัญญา โยมทิวงศ์คำ และท่านพระครูบาติกาพรชัย และครูบาอาจารย์ทุกรูปทุกตนตี้เข้ามาผ่อเนาะ ศรัทธาญาติโยม โยมสมพร รัตนัง ตื่น ตื่น ตื่นได้แล้วเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาต้านผู้ฟังตังหลาย อาตมาภาพนั้นได้อู้จ๋าศรัทธาญาติโยม ได้นำอี่ป้ออี่แม่ไหว้พระสวดพุทธคุณธรรมคุณจบไป ศรัทธาญาติโยม คนเฮาศรัทธาญาติโยม เมื่อมีเวลาก็หื้อรีบตักตวงเอาเน่อ ศรัทธาญาติโยม โยมพิสมัย ศรีเทพธำรง ลำปาง ก็ตักตวงเอา รีบเอา ศรัทธาญาติโยม วันเวลามันล่วงเลยไปไวขนาด ศรัทธาญาติโยม เพราะว่ามนุษย์คนเฮามีเวลาวันละ 24 ชั่วโมงเต้าเดียวกั๋น แต่มันก็จะแตกต่างกั๋นไป ศรัทธาญาติโยม ตี้เฮาจะเอาใจ๊เวลา 24 ชั่วโมงเนี่ย ใจ๊ไปแบบไหน ศรัทธาญาติโยม คนเฮาถ้าป่อยเวลาล่วงเลยไป บ่ทำอะหยังสักอย่าง เวลาก็ล่วงเปยไป เหมือนไฟตี้เผาเฮาทุกวันทุกวัน ศรัทธาญาติโยม แต่คนเฮานั้นก็แล้วแต่กรรมแต่เวรใผ ศรัทธาญาติโยม บางคนก็มาอยู่ได้บ่เมิน ศรัทธาญาติโยม อย่างอี่ป้ออี่แม่จั้งหันแต่ในเฟซในไลน์ โยมสุทัศน์ พิวงศ์ ก่ำลังปั่นรถถีบ ก็อย่างท่านอาจารย์ท่านมหาวิษณุเนี่ย ศรัทธาญาติโยม วัดเจดีย์น่ะ โอ้ ก่ำลังไปใจ๊เวลาตี้ก็ใจ๊มันเป๋นประโยชน์ ต้านเป๋นผู้นำบุญนำตานแต๊ๆ วันนั้นเปิ้นก็ไปดำหัววัดสันป่ายาง ไปดำหัวแม่เปิ้นเนี่ย สุดท้ายก็ปิ๊กวัดก็เสี้ยงจีวิตไป ศรัทธาญาติโยม เพราะฉะนั้นบรรดาศรัทธาญาติโยม เฮาจะไปป่อยเวลาล่วงเลยไป ก็ธรรมชาติแล้วเปิ้นแบ่งวันเวลาเฮาคนละ 24 ชั่วโมงเต้ากั๋น แต่เฮาจะแตกต่างกั๋นว่าเฮาจะเอาไปเยียะอย่างใด วันวันนึ่ง ศรัทธาญาติโยม อาตมาภาพเนี่ย ศรัทธาญาติโยม ใจ๊วันเวลาไป โอ้ จ๋นสังขารนี่ก็นักแก่เน่อ ศรัทธาญาติโยม อย่างวันนี้อาตมาภาพก็จะไปวัดหัวข่วง วันพูกก็จะไปวัดบ้านถ้ำห้วยน้ำขาว วันพูก วันฮือก็จะไปวัดพระธาตุ ปวกวัดดอยสุเทพ ศรัทธาญาติโยม ใจ๊เวลาสังขาร แต่มันก็เหน็ดเหนื่อยเป๋นเรื่องธรรมดา ศรัทธาญาติโยม โยมน้ำเพชรเน่อ ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม ก็ขอหื้อใจ๊เวลาตี้เปิ้นแป๋งมาหื้อเฮานั้น หื้อมันสมเหตุสมผล ศรัทธาญาติโยม ไปตี้ไหนก็ต๋ามหื้อมันผ่อมันกอยเนาะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย งานก็นัก ศรัทธาญาติโยม อี่ป้ออี่แม่ก็เลือกไป เพราะว่าอากาศมันฮ้อน อยู่บ้านเฮาก็ยกมือสาธุ ก็จะได้เป๋นบุญเป๋นกุศล อี่ป้ออี่แม่เปิ้นว่าคนเฮานั้น นึ่ง โมโห สอง ถูกนินทา สาม โดนตำหนิ สี่ เปลี่ยนคนอื่นบ่ได้ มนุษย์คนเฮา ศรัทธาญาติโยม จะต้องเจอสิ่งเหล่านี้ตี้อาตมาภาพว่าในตั๋วเฮาเนี่ย นึ่ง โมโห สอง ถูกนินทา สาม โดนตำหนิ สี่ เปลี่ยนคนอื่นบ่ได้ แล้วเฮาจะเยียะอย่างใด ศรัทธาญาติโยม ในต๋อนเจ๊าก่อนตี้จะเตศน์ธรรมหื้อกับโยมสมพร โยมเจ๊มวย กัดแม่แก๊ดน้อย โยมสมพร รัตนัง ประเมือด สันทราย เปื้อจักทำบุญกุศลหื้อกับป้อกับแม่กับปี้กับน้อง กับแม่พินทุบหอม บ้านแม่ริม ป้อสนั่น แม่แจ่มจันทร์ สีล้อม บ้านส้มป่อย เปื้อจักเอาธรรมผูกตี้อาตมาภาพเนี่ยเตศน์ไปหาป้อเกิดแม่เกิดเจ้ากรรมนายเวร ตลอดเถิงผู้ตี้ล่วงลับดับขันธ์ไป จะเป๋นป้อก็ดี จะเป๋นแม่ก็ดี จะเป๋นปี้น้องวงศาคณาญาติก็ดี หรือว่าจะตานไปหาเจ้ากรรมเก่าเจ้ากรรมใหม่ กรรมตั๋วใดตั๋วนึ่ง เมื่อธรรมตี้อาตมาเตศน์นั้นหื้อเป๋นอานิสงส์ไปก็เป๋นเกราะแก้วไขกรรมมาปกอำสามพรรษายังต๋นตั๋วของศรัทธาต้านผู้ฟังตังหลาย ตี้เป๋นเจ้าภาพตี้อาตมาภาพ แต่วันนี้จะเอาธรรมนี้เน่อ โยมสมพร โยมเจ๊มวยเน่อ จื้อว่า หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ธรรมเรื่องนี้นะ จะเตศน์หื้อฟัง ศรัทธาญาติโยม ตี้อาตมา คนเฮานั้นโมโห แล้วก็เงียบเป๋นหื้อได้ ต้องควบคุมเครื่องเฮาหื้อได้ ศรัทธา รถยนต์เปิ้นยังมีพวงมาลัย มีเบรก มีคลัตช์ ศรัทธาญาติโยม แต่เฮานั้นเมื่อเฮามีความโมโหแล้วเฮาเงียบเป๋น นั่นเปิ้นบอกว่าเป๋นวุฒิทางภาวะทางอารมณ์ของเฮา ถ้าใผควบคุมได้ รับรองว่าอยู่ในก็เป๋นสุข ศรัทธาญาติโยม ถ้ามีความโมโหเกิดขึ้นแล้ว เฮาพยายามเงียบหื้อมันเป๋น นั่นคือวุฒิภาวะของทางอารมณ์ สอง ถูกนินทา แล้วเฮานิ่งเฉย คือความ เปิ้นบอกว่าเป๋นความเข้มแข็งทางด้านจิตใจ๋ของเฮา ก๋านนินทากาเรเนี่ยเป๋นเรื่องธรรมดา อี่ป้ออี่แม่ แม้แต่องค์พระปฏิมานั่งอยู่ก๋างวิหาร เขาก็ยังนินทา เฮาเป๋นมนุษย์คนเดินดินเนี่ย ไหนบ่ถูกคนนินทา เป๋นเรื่องธรรมดา ศรัทธาญาติโยม ยิ่งบ่าเดี่ยวซ้ำยิ่ง อาตมาภาพว่า เปิ้นแป๋งเวลาหื้อ 24 ชั่วโมง เฮาจะใจ๊เวลาไปตางไหน มันจะแตกต่างคนตี้ใจ๊ บางคนนั่นศรัทธาตื่นมาก็นินทาแล้วนะ นินทาใผบ่ได้เนี่ยแฮงก็ไปนินทาผัวตั๋วเก่าพ่อง นินทาลูกตั๋วเก่าพ่อง เนี่ยศรัทธาญาติโยม ก๋านนินทากาเรเนี่ยเป๋นเรื่องธรรมดา แต่เปิ้นบอกว่าถ้าเฮานิ่งเฉยนั่นคือเป๋นตี้ความมาความเข้มแข็งของจิตใจ๋เฮา ถ้าเฮาถูกนินทาแล้วเฮาวางเฉย นั่นก็คือว่าเฮานั้นมีความเข้มแข็งทางด้านจิตใจ๋ ความเข้มแข็งด้านจิตใจ๋มาจากไหน ศรัทธาญาติโยม มาจากตี้อาตมาภาพเจิญอี่ป้ออี่แม่ทุกวันอาทิตย์เนี่ย สวดมนต์กำน้อยกำน้อย มันก็จะเป๋นก๋านเสริมความเข้มแข็งด้านจิตใจ๋ของเฮา สาม เฮาโดนตำหนิแล้วมีอารมณ์ขัน นี่ยิ่งดี ศรัทธาญาติโยม ถ้าเกิดอารมณ์ขันก็ป่อยเขาไป ช่างเขาเถิด มันก็บ่เป๋นหยัง เฮาก็จะสบาย ศรัทธา เฮาอยู่แบบสบายสบาย เพราะฉะนั้นเปิ้นว่า สี่ เปลี่ยนคนอื่นบ่ได้ เฮาก็เปลี่ยนตี้จิตใจ๋เฮาดีกว่า เฮาเปลี่ยนจิตใจ๋คนอื่นบ่ได้ ศรัทธาญาติโยม เฮาพร่ำพิพร่ำพรอมสอนเนี่ย อย่างอาตมาภาพนี้เป๋นต้น พร่ำพิพร่ำพรอมสอนลูกศิษย์ลูกหา หมั่นกราบไหว้พระเจ้าภาวนาเน่อเนี่ย แต่เขาตึงบ่ฟัง ศรัทธาญาติโยม เขาตึงบ่ฟัง แต่เฮาก็ยังได้ ศรัทธา เฮาก็มาเปลี่ยนตี้จิตใจ๋เฮาดีกว่า เพราะว่าก๋านกระทำนะ ศรัทธาญาติโยม มันบ่สามารถตี้จะแบ่งปั๋นกั๋นเหมือนตี้เป๋นมีเงินมีทองแบ่งปั๋นหื้อเขา เพราะฉะนั้น ถ้าเฮาเปลี่ยนจิตใจ๋คนอื่นบ่ได้เนี่ย เฮาก็มาเปลี่ยนจิตใจ๋เฮาดีกว่า วางเฉย ศรัทธาญาติโยม เฮาวางเฉยแล้วก็จะเป๋นตี้ความสบายอกสบายใจ๋เฮา อันเนี้ยอาตมาภาพว่าคนเฮา ศรัทธาญาติโยม เปิ้นถึงว่า ถ้าเฮาเปลี่ยนคนอื่นบ่ได้ เฮาก็เปลี่ยนจิตเปลี่ยนใจ๋เฮาดีกว่า มันก็จะสบายเกิดขึ้น เพราะฉะนั้นเปิ้นแป๋งเวลาหื้อวันละ 24 ชั่วโมงเต้าเดียวกั๋น แต่แตกต่างตี้เฮาจะเอาใจ๊ไปแนวตางไหน ศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพ โยมสมพรตื่นแล้วหั้น เฮ้อ เปิ้นเป๋นเจ้าภาพธรรม โยมบุญเรืองก็ตื่นแล้ว ศรัทธาญาติโยม เปิ้นตึงสอนไว้ พระพุทธเจ้าเปิ้นก็ตึงสอนไว้เฮาลอ อย่างอาตมาภาพได้ไปหันกำสรรเสริญของ เปิ้นว่ากำสรรเสริญน่ะ หรือว่าพุทธเจ้าเฮาเนี่ย ได้ยกย่องพระสารีบุตรอะ ศรัทธาญาติโยม เปิ้นว่าเป๋นผู้เลิศกว่าภิกษุทั้งหลาย ในด้านสติปัญญา รวมทั้งด้านความกตัญญูอีกโดย ศรัทธาญาติโยม อย่างตี้อาตมาภาพโมโหถูกนินทาโดนตำหนิเปลี่ยนคนอื่นบ่ได้เนี่ย เปิ้นเลยยกหื้อพระสารีบุตรเนี่ย ศรัทธาญาติโยม เลิศกว่าภิกษุทั้งหลาย โดยก๋านใจ๊ โดยสติปัญญา ถ้าเฮามีสติปัญญานะ อี่ป้ออี่แม่ อย่างโยมสมพร โยมเจ๊มุ้ยเขาอะ โยมป้อสนั่น แม่จำจัน โยมแม่เสาวรักษ์เขาเนี่ย แม่จงดีเขา แม่บัวพัดเขาเนี่ย แม่พินเขาเนี่ย ศรัทธาญาติโยม เปิ้นมีสติ เปิ้นมีปัญญา ก็เปิ้น โอ้ ถ้าเฮาเป๋นคนขี้โมโหละ ถ้าเป๋นคนถูกนินทาเนี่ย เป๋นคนโดนตำหนิเนี่ย มันก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม เพราะฉะนั้นพระพุทธเจ้าเลยยกย่องพระสารีบุตรว่าเป๋นผู้เลิศกว่าภิกษุทั้งหลาย ด้านสติปัญญา รวมทั้งด้านความกตัญญู พุทธเจ้าตรัสว่าใผก็ต๋ามตี้มีความกตัญญูกตเวทีต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม ย่อมตกน้ำบ่ไหล ตกไฟบ่ไหม้ ตั๋วอย่าง อย่างความกตัญญูของพระสารีบุตรเนี่ย อี่ป้ออี่แม่ เช่น พระสารีบุตรฮับเป๋นอุปัชฌาย์ พระอุปัชฌาย์ บวชหื้อกับราธพราหมณ์ และคอยอบรมจ๋นราธพราหมณ์บรรลุธรรมเป๋นพระอรหันต์ เนี่ย เพราะว่าพระสารีบุตรเนี่ยจ๋ำได้ว่า พราหมณ์คนนี้เคยใส่บาตรท่านนึ่งข้าวทัพพีปากเดียวบ้านเฮาเนี่ย ศรัทธาญาติโยม เนี่ย พระสารีบุตรได้ฮับเป๋นพระอุปัชฌาย์หื้อกับราธพราหมณ์นะ แต่นึกเถิงว่าได้ราธพราหมณ์เกยเอาข้าวใส่บาตรเปิ้นนึ่งทัพพีเนี่ย ศรัทธาญาติโยม พุทธเจ้าตรัสอีกว่า พระสารีบุตรได้ฟังธรรมจากพระอัสสชินึ่งประโยค ทำให้เห็นแจ้งว่าสิ่งใดเกิดขึ้นสิ่งนั้นย่อมดับเป๋นธรรมดา ทุกอย่างในโลกนี้ถ้ามีสิ่งอะหยังเกิดขึ้นแล้วก็ต๋าม สิ่งนั้นก็ย่อมดับเป๋นธรรมดา เหมือนมวลมนุษยชาติเฮา ศรัทธาญาติโยม เมื่อมีเกิดขึ้นแล้วก็มีก็ดับหายเป๋นเรื่องธรรมดา จึงได้ชวนพระโมคคัลลานะและบริวารอีก 250 คนไปบวชกับพระพุทธเจ้า และนับตั้งแต่นั้นมาพระสารีบุตรฮู้ว่าพระอัสสชิเนี่ยอยู่ตี้ไหนทิศทางใด ก่อนนอนพระสารีบุตรเนี่ยจะเบนหัวไปนั้น จะไหว้ไปตางนั้น ศรัทธาญาติโยม เพื่อเป๋นก๋านระลึกเถิงบุญคุณของพระอัสสชิ เพราะว่าพระสารีบุตรได้เกยฟังธรรมจากพระอัสสชิประโยคเดียว ศรัทธาญาติโยม ประโยคเดียวเต้านั้น พระอัสสชินอนไปตางใด เปิ้นจะไหว้ไปนั้น เปิ้นจะเอาหัวไปตางนั้น ศรัทธาญาติ อันนี้พระพุทธเจ้าว่าเนี่ยเป๋นคนตี้มีความกตัญญูต่อครูบาอาจ๋ารย์ ครั้งอีกนึ่ง พระสารีบุตรได้แสดงธรรมหื้อกับแม่ แล้วแม่บรรลุธรรมเป๋นพระโสดาบัน พระสารีบุตรก็เข้าสู่นิพพาน เนี่ย ผู้มีความกตัญญู แม้แต่พระพุทธเจ้าก็ยังสรรเสริญ เนี่ย ถ้าใผมีความกตัญญูต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์เนี่ย พุทธเจ้าสรรเสริญว่าเป๋นคนดี ศรัทธาญาติโยม เนี่ย เวลาตี 5 5 นาทีแล้ว ศรัทธาญาติโยม วันนี้เป๋นวันศีลนะ ศรัทธาญาติโยม วันนี้เป๋นวันพระ ตื่นๆ ได้แล้วเน่อ เอ้า โยมสมพรเจ้าภาพก็ตื่นมา โยมเจ๊มวยก็เปิดประตู๋ร้านแล้วเน่อ เงินไหล เงินทองไหลเข้ามาเต็มร้านเน่อ เพราะโยมเจ๊มวยเนี่ย เปิ้นเป๋นคนใจ๋บุญไปหากู้ตี้กู้ตาง ศรัทธาญาติโยม โยมสมพรรัตนังเนี่ย ก็ไปหากู้ตี้กู้ตาง แต่ว่าก็ไปศพเนี่ย อาตมาภาพไปปู๊นหน้ามหาลัยแม่โจ้ ไปเปิดเซเว่น เซเว่นของตี้หน้ามหาลัยแม่โจ้ ศรัทธาลูกศิษย์ลูกหาได้ไปเปิดอยู่ตี้หั้น โอ้ แดดฮ้อนขนาด ศรัทธาญาติโยม ขอบคุณอนุโมทนายกมือไหว้สา ท่านพระครูบาติกาพรชัยเจ้าอาวาสปู๊นเน่อ ตางใต้ปู๊นเน่อ ก่ำลังอยู่ชุมพร จังหวัดชุมพร โอ้ ติดต๋ามต๋ามตวย เพราะท่านพระครูเกยมาเป๋นเพื่อนสหามิก เกยมาแอ่ววัดแอ่ววาตี้นี่ นี่ได้ก็มาแอ่วได้เน่อ ท่านพระครู ถ้าผมมีโอกาสก็จะไปชุมพรนะ มีตังใดบ่ฮู้ชุมพร แต่พระภาพยังบ่เกยหันสักเตื้อเนาะ เออ ศรัทธาญาติโยม อาตมาภาพก็อนุโมทนาต้านเจ้าภาพเน่อ ตี้เจ้าภาพก๋านเทศน์วันนี้ โยมเจ๊มวย กัดแม่แก้ด โยมสมพรรัตนัง ปะเมือด แม่พิน ทุบหอม แม่ริม ป้อสนั่น แม่แจ่มจันทร์ สีล้อม บ้านส้มป่อย ตี้ได้เป๋นเจ้าภาพ แต่ว่าก็มีแม่พา แม่น้อย แม่ริมเน่อ บ้านวังมุ่น แม่ริมได้มาดำหัว ศรัทธาญาติโยม สำหรับศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ตี้เจ้าภาพเก้าอี้ก็เจิญมาร่วมทำบุญเน่อ วันตี้ 10 มิถุนา ปัจจัยก็เอามาหื้อวันนั้นก็ได้ แล้วอาตมาภาพจะเขียนจื้ออี่ป้ออี่แม่ติดเก้าอี้ไม้สัก ตี้อาตมาภาพอาจจะไว้ต้อนฮับแขกบ้านแขกเมือง ไว้ว่ามีก๋านประชุมก็ดี อะหยังก็ดี ก็ประมาณอยู่ 22 ตั๋ว ศรัทธาญาติโยมอนุโมทนาสาธุตวย ก็ตี้เปิ้นได้เอาตางค์มาหื้อแล้วก็ดี ปู๊นโยมเหียครอบครัวธนากร พรอำพูนนะ อยู่บ้านวังค้อง อำเภอเมือง จังหวัดน่านเนี่ย เปิ้นก็ได้มาฮับ ศรัทธาญาติโยม ป้อบุญธรรม แม่รัตนา เวียงป่าเป้า แม่บัวพัด บุญหลั่นเนี่ย โยมธนากร พรอำพูน จังหวัดน่าน โยมคณุภา โยมญาณเดช แม่ศรีธร แม่คอง แม่เสารักษ์ พิวงศ์ ชัยประการ แม่สุแก้ว ดงหางนาฏ โยมกนกพิชัยนา อำเภอฝาง แม่จรูน เจียงใหม่ แม่กัญญา มีสุข เจียงใหม่ ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง แม่นงวาย ทะคิงแก บ้านริมปิง ละปูน ครอบครัวของสุวรรณ แม่ภัทรวรรณ จิตรกร ดอยสะเก็ด ป้อสุริยา แม่ดวงรัก ป้อสนั่น แม่แจ่มจันทร์เนี่ย โยมสมพร รัตนาง เจ๊มวย แม่แก้กัด แม่แก้ดน้อย นางบัวผัน มีป้อกี่แลป่าเป้า ศรัทธาญาติโยม ก็อนุโมทนาศรัทธาต้านผู้ฟังตังหลายตี้ติดต๋ามต๋ามตวยตี้อาตมาภาพได้กระทำ แล้วก็เจิญจวนศรัทธาญาติโยมเฮามาฟัง เฮามาสืบจะต๋า แล้วต๋อนบ่ายสักเตี้ยงเกิ่งก็จะมีก๋านเป๊กตุ๊เจ้า ศรัทธา มานึ่งงานได้สองงาน สามงานพดเหียจ่อมตอง พระพุทธ พระธรรม พระสงฆ์ และศรัทธาญาติโยมมาเตื้อเดียว เอ้า ศรัทธาญาติโยมเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังธรรมพื้นเมืองได้เน่อ โยมตี้เปิ้นเป๋นเจ้าภาพก็ตั้งใจ๋ฟัง ศรัทธาญาติโยม หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควนเน่อ ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพจะเตสน์น้ำเตสน์ธรรมแล้ว ท้ายรายก๋านก็จะเปิดสาย ใผห้ามโทรเน่อ ศรัทธาญาติโยม ท่านปสันโนภิกขุ โดยสุเตพ เข้ามาผ่อเนาะ แวชัยกำลังผ่ออยู่ โอ้ หนาวเน่อ ศรัทธาญาติโยมบนดอยปุยเนาะ ศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพจะเตสน์ธรรมเน่อ ต้านเจ้าภาพตั้งอกตั้งใจ๋ฟังเน่อ ก๋านตี้อาตมาจะหื้อโทรหาอาตมา เฮาจะไปอู้หมื่นเน่อ ศรัทธาญาติโยม เพราะเวลาของอาตมาภาพมันบ่นัก ศรัทธาญาติโยม มันบ่นัก เฮา อี่แม่โทรจากเวียงป่าเป้าเน่อ อี่แม่โทรจากเมืองฝางเน่อ เปิ้นเฮาทอดฟัง ใค่ฟังว่า โอ้ ตางเมืองฝางกาตี้ไหนกา เนาะ เฮาเอาแบบสั้นๆ แบบได้ใจ๋ความ ศรัทธาญาติโยม ถ้าอาตมาภาพเปิดสายนักเนี่ย ต้านพระครูอภิวัฒนวิกรมก็จะเดือดเลยกะ อะหยังรายก๋านนี้เปิ้นหื้อธรรมะ บ่ใจ้หื้อมาเปิดสาย มันจะเดือดร้อนกั๋น แล้วเปิ้นตัดอาตมาภาพออก ศรัทธาบ่ได้ฟังแล้วนะ อ้าว อี่ป้อแม่อุ๊ยว่าอย่างใด เพราะฉะนั้นเฮาอยู่ร่วมกั๋น โปรดเข้าใจ๋กั๋นเน่อ ส่วนตั๋วอาตมาภาพนั้นเคยจะเปิดสายกับท้ายรายก๋าน แต่เมื่ออาตมาภาพเตสน์ธรรมเนี่ย ใผห้ามโทรเน่อ ขอความเมตต๋าอี่ป้ออี่แม่ ต้านผู้ฟังกั๋น เอาละ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา จื้อว่า หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควนเน่อ ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสังระปะเต ปุญญัง อัปปะมัตโต วิ จะโก โนติ สัตตะโว ตุตัสสะ โพธิสัตว์ตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรม ตังสถานีวิทยุในเจ๊าวันอาทิตย์วันนี้ จุ่งจักจ๋ำตั้งแต่เตินทิศสืบสนโตยไป ดังจักไขกล่าวจี้ได้แจ้งตี้ ตะมีดังพระมุนีต๋นยศโยชน์ เตสนาโผดสอนคนมาบัดนี้แลนา ตะโต ปะลังทัดนั้นไปนา เจ้าหนอลาตะลงธรรม ก็ไขกำเล่ากำสอนเล่าแก่คนหนุ่มเฒ่าญิงจาย สอนมาย้ายมวลหมู่อันนั่งอยู่ ออดใจ๋ว่าคนผู้ใดหนุ่มเฒ่า แม้นเป๋นเจ้าเศรษฐี เข้าของมีหลายบ่อดแผ่ได้ ปดแผ่คนพาลบ่อวยตาน ข้าวน้ำวัตถุพร่ำปัจจัย แก่คนเข็ญใจ๋ยากไร้ อันอ่อนไหวมาจูบ่อินดู จ้วยกำตังล่วงล้ำตังปาน บาปสะมานตวยได้ ย่อมมาตอบใจ๊ต่อโจร หื้อเววนหมุนเศร้าเสียข้าวของเงินเก่าตวยไป ดังปัจจัยได้บอกกล่าวไว้ ตั้งแต่ไท้เดิมมามีใจ๋ตุ๊กขะตาอนาถา คนนึ่งเล่าไปยืมมาขวัญเจ้าเศรษฐี แล้วก็เข้าป่าดงลี เปื้อไปฟันเหือใหญ่มาขาย ก๋านคงไปเซาะได้ ดังไม้งามต๋าก็ฟันลงมาแต่ซาง ต๋ามไฟอั้งกะดิ่งกาย ทะถากไปบ่ผ่อน ขวัญก็มาหล่อนบัดเดียว สะเด็นเร็วบ่จา ตกอยู่ในป่าไกลตาตอด ตัดตี้นั้นนาก็มีกวางใหญ่ก็จะมากิ๋นยอดไม้ เปื้อนมาบ่ระวังเกิดขาด ก็คือประมาทดาษา ขวัญสะเด็นมาไววอง ถูกตันต้องหัวใจ๋ พดเข้าไปบุ๋มไว้ในปุ่มไส้ ในกวางปีกกวางหกหนี บ่จาลวดคว่ำหน้าต๋ายไป บ่ปอไก๋แต่เล่าจากตี้เก่าเดิมมา ใจ๋อนาถายากไร้ เซาะเสียงไขว้ไหลโอน พับเว ววน ลืมเล่าบ่อ่อนควาน เจ้าเศรษฐีก็รีบหนีปิ๊กปอกไป อ่อยนาคออกคืนมา แล้วก็ไปจ๋ากล่าวอู้หื้อเศรษฐีฮู้ต๋ามนี้ ปู่เศรษฐีมีความโลภใหญ่ แล้วก็โกรธไม่เกืองกว่า ว่าขวัญนัดนากล่าวเกื้อสืบเจ้นจา เจื้อตระกูลเป๋นขวัญหนุนตั๋วเก่า หื้อตุ้นเต้าตมตอง กุ๊กก็บ่ปองก็ได้ เอาคำติดไว้ปู๋จา ขวัญนัดนามีกาดนักหนา นับแต่อากหลายแสน พับดินแดนโลกกว้าง ผอยบ่อาจอ้างเตียมตน ทุกคืนวันบ่พรากบ่หื้อจากตนกู กูเอ็นดูแต่ใส่ หื้อมึงยืมไป หรือมึงใจ๋บ่ซื่อบ่ใค่หื้อเอาคืน ขายผู้ตื่นจกจ่าย เอาเลี้ยงใส่ตนตั๋ว แสร้งเล่ห์วนรีบเอามาขันกล่าว อุบายก็ทะถากไหล บ่ปอนขวัญก็หล่อนตกหายไป มึงจะได้เป๋นแก่น บ่แม่นแต้นต๋ามกำ มึงจะนำมาขวัญเก่ามาคืนเล่า บัดเดี่ยวใจ๋คนเตียวถากยากไร้ ฮ้อนเอาไม่เหลือใจ๋ จึงจะไขตันต่อว่า ข้าแต่ป้อเศรษฐี ขอพระนีปลดยังตั๋วข้า อันต่ำจ๊าตกผ่าน ข้าขอเอาขวัญเทียนใหม่มาแตนใจ๊ต๋ามมี ปู่เศรษฐีก็ตอบตอยว่า ดูราใจ๋ถอยตกผ่าน มึงจักมาเอาขวัญเทียนใหม่ นับอันได้ปอปันวางกองก๋าน เต้าเต้าใจ๋แต๊กว่าขวัญเก่าของข้าก็บ่จู้ว่าอั้นแลนา ขาดบ่อนุญาตปงปอนนา เหตุใจ๋มันบ่ปัน ใค่ได้ขวัญอันใหม่ มึงจุ่งไปเซาะเล่าเอาขวัญเก่าคืนมา กั๋นรอลาเนิ่นจา เถิงค่ำลาลงแลง มึงเซาะหาไส้ มึงบ่ได้ดั่งหมาย กูจักไปบอกต๋าไหว้ ก้มกราบบอกเต้าเจ้า ออกกำหื้อกระตำโต๊ดใหญ่ หื้อมึงได้มรณา ใจ๋อนาถากั๋นยากตุ๊กข์ลำบาก เครื่องกี่ฟังเศรษฐีต้านกล่าว แล้วก็ฮ้อนพระเผาปั่นไป ก็เลี้ยวไวขึ้นสู่ยังตี้อยู่เกหา เกหาแล้วก็ปากพระบอกภริยาลูกเต้า ขับป่าเซ้าเดียววัน เปื้อไปเซาะหา ค่อยตังตี้ไก๋และไก๋ ลำดับไปจะใจ๋ ก็ปะใส่กว้างต๋าย บ่กฎหมายกวาดหู มันก็มุบหมูยำดอย รีบเลี้ยวไปตี้ไก๋ กวาดจิ้นกว้างใหญ่ดงหนา ก็อันขวัญบุ่มซ่อนอยู่ในบ่อนครัวใต้ จึงอันใส่แจ้งตี้ บ่มีตี้สงสัย ว่าขวัญหล่นเข้าไปพดอยู่ในต๊องตั๋ว กวากว้างดงกว้างตั๋วใหญ่ อยู่บ่ได้ลวดต๋ายใจ๋ไปไป จมจื้นดังได้เงินปืนกำปานย้อนนา ขวัญเก่าแห่งปู่เศรษฐี ดังกว้างเพศนี้บ่น้อย เป๋นจุกใหญ่อันตวยมาเล่งดา บ่จาปาดจิ้นกว้างขึ้นหลัง แล้วก็มาเถิง อยู่ในเฮือนปู่เศรษฐี เอาจิ้นกว้างดีไหลหลาก เอาโตดหากนำมาตั้งขวัญเก่าเถียนกาหื้อปู่เศรษฐี แล้วก็ไขว่าตี้กล่าวอู้หื้อเศรษฐีฮู้จุประก๋าน เศรษฐีใจ๋หันบาปเจ้า ได้ขวัญเก่าดังหมาย ได้จิ้นหลายเหลือหลาก ใจ๋มันอากยินดี ไขว่าตี้ต่อต่อย ด้วยกำอ่อนอ้อยวันยาย ใจ๋เข็ญใจ๋ยากไร้ เลยความกฎหมาย ก็รีบหนีขึ้นสู่อยู่ตี้บ้านเกหา ทัศนาบ่ใจ๋ลูกเศรษฐี เป๋นเปียธิพยาธิ ก็มาต้องในแอ่งอ้องตั๋วต๋น ใจ๋เววนไหวหวั่น บ่ตั้งมั่นเววา มันเต้าจะฮ้องบอก ใค่อยากกิ๋นข้าวสุกสูนงา ข้าวตอกสูนงา ใจ๋ ปาณี ต๋ามตำน้ำอ้อย ตั๋วดินอ้อยจอมกั๋น แล้วก็เซาะทรายมาหื้อบัดเดียวกั๋น เร็วบ่จ๊า มันก็ความหน้า ไต่เป๋นปี๋ ย่าเศรษฐีและป้อเศรษฐี ก็มาเป๋นตกแต๊หนอ ย้อนว่าหม้อไอเครื่องใจ๊เป๋นตองใหญ่จุประก๋าน ข้าวต้มขนมหวานหลายหลาก อันลูกอยากกิ๋นย่อมใจ๊หม้อดินเป๋นแก๋น จึงแม่นเป๋นนาเตา จึงไปยืมเอาตี้ไก๋ๆ บ่ฮู้จักได้เงินใด ก็คะนิ่งใจ๋กึ๊ดฮอด ถ้าเถิงใจ๋ถมนาอนาถา จึงกะดาไปตี้อยู่ตี้ใจ๊ผาเตาผาน แล้วก็ไขกำงามกล่าวอู้ ได้ฮู้กิริยายืมหม้อดินแต่งสร้าง แต่งอ้างลูกก็อ้างใค่กิ๋น ใค่กิ๋นขนม แล้วก็ปันแลนาเศรษฐีโนปะปันนิยา ย่าเศรษฐีเต้าก็แป๋งขนมดีเมียดไว้ ต๋ามใฝ่อาจิ๋นเป๋นว่าก็ปงหม้อดินวางตี้ก็เตาเข้าไฟ ข้าวหนมหวานไปจะใจ๊ หื้อลูกลาใส่ต๋า ยามนั้นก็มีเมียใหญ่ก็ล่นเล่นล่อยตวยกั๋นนะ ไวไวว่องเข้าจุดในห้องครัวไปต๋ำใส่หม้อปากจ๊อนตกปั้นเปปังลวดถูกหม้อเก่าแตกม้าง บัดเดียวย่าเศรษฐีก็มาผ่อก็มาแจ้งต่อใส่ต๋า ว่าหม้อดินยืมมาดันใส่ก็แตกแพร่โอฮ้อย จึงก็หื้อคนใจ๊เอาไปสัตว์ขว้างเสียไก๋ๆ แล้วก็ไปกล่าวอู้เศรษฐี ป้อเศรษฐีต๋ามมีปู่เศรษฐีตอบตอยว่า ดูราแม่ไอ้น้อยสบายใจ๋ อันว่าหม้อเอาน้อยใหญ่ก็มีถมตอง ตังหม้อขางหม้อตองหลายอันหลายสิ่ง ย่อมยิ่งกว่าอันเก่าจุอัน หม้อมานั้นก็นั้นเป๋นหม้อดินเก่า แต่นาบ่มีก้าสักหยาด มีเต๋มกาดเวียงใจ๋ จุ่งเอาหม้อเอาไปแตนต่อใส่เน่อ ตี้ยืมมามันสัตตาเล็งปอง อันหม้องามใสงามเตี้ยงใจ๋ใจ๋ จึ๊ดยามก็เอารีบไปคืนดีหลี ส่วนเศรษฐีญาติเต้าฟังผัวเก่าใค่จ๋า ก็รอลาอยู่ต๋าเถิงค่ำลาแลงมา ตะวันแดงตกมาลับดอย ใจ๋คนเตียวยากไร้ฮ้อนแสบไหม้หนานำ จึงหื้อภรรยาหนุ่มเนาดาแต่งเก่าอาหาร นั่งนงก๋านเซาะผ่อบ่อ่านหม้อ หม้อแดนใดก็ขาดนิ่งใจ๋กึ๊ดได้ ว่าย่าเศรษฐีใหญ่ยืมไปก็แล้วไว้ บ่จ๊าแดดนาไปหาเฮือนย่าเศรษฐีไขว่าตี้ตันต่อ ขอเอาหม้อคืนมา ขอเอาหม้อคืนมา ย่าเศรษฐีก็บอกเล่าว่าหม้อดีเก่าอันนั้นนาได้แตกม้าง เอาขว้างเสียไก๋ ขอเอาหม้อตองใส่ก้าใหญ่ใส่แตนใจ๋ ปานนาง หรือว่าจะเอาหม้อขางใหญ่น้อยต๋ามใฝ่อ้อยใจ๋หมาย มันมีก้ามากเต้ากว่าหม้อเก่าดีๆ ส่วนย่าเศรษฐีเก่าอู้ได้ฮู้กิริยานางอนาถายากไร้แสงร้องไห้แลลน ว่าเอาหม้อดินตั๋วนั้นมาเป๋นหม้อเก่าโบราณสืบมานั้นบ่ปอน เจ้นปู่หมอนปิตาข้ากึ๊ดนาค่ำเจ้าลูก แต่บ่กะมีใค่ได้อย่างหม้อใหม่ดีๆ ขอย่าเศรษฐีปันเป๋นเจ้าเอาหม้อเก่าของข้าคืนมา กันว่าข้าบ่ได้ ข้าก็จักไปตุนตานบอกเต้าผู้บ้านเป๋นเจ้า ฮู้ลูกเก่ากิริยาใค่จ๋าสุดยอด นางก็มาตอมกับเครื่องเกศรีบขึ้นหนีไปอยู่ตี้เฮือนตน เถิงวันปุ๊กเจ้าก็ไต่เต้าจากเกหา ไปสู่ยังตี้อยู่เศรษฐีไขว่าตี้ตันต่อว่าขอเอาหม้อเก่าเดิมมา เศรษฐีก็กล่าวจ๋าบอกเล่าว่าหม้อเก่าตี้นางนาดูบางแต่เล่าเก่าเกิดหนานำ เมียไปตำก็แตกไป สัพพัญญอนว่ามันแตกมังคะ ก็แลกกองดีหลี หม้อเฮาดีมีใหญ่นับอันร้อยกะนา คือหม้อข้างหนากามาก หม้อตองอากก็มีหลาย ขอหื้อเลือกเอาไปเต๊อะ นางก็ใค่บอกเล่า ข้าแด่เจ้าเศรษฐี หม้อตี้ต้านมีบ่ได้ ข้าบ่ใค่ได้ หมายก็เอามาแตนเก่า ก้าหมื่นข้าบ่จื้นยินดี ขอป้อเศรษฐีเป๋นเจ้า เอาหม้อเก่าคืนมา ตั้งแต่เหตุนั้นนา ขอเอาหม้อเก่าคืนมา เพราะเป๋นหม้อเก่าสัปปะวงศาสืบมา เป๋นดินดานต่ำก้อย มันมีก้ามากน้อยปานใด เป๋นของวงใหญ่ของข้าบ่หื้อนะสูญหาย หม้อต้านหลายใหญ่น้อย ข้าบ่ใฝ่อ้อยใจ๋ปาน จุ่งเรียบปาน เอาหม้อเก่าของข้าคืนมา เศรษฐีจ๋าอ่อนอ้อย นางนาฏน้อยก็ว่าจะเอาหม้อเก่านั้นใส่ แตกไม้ดีๆ จักดังเก่า เยียะสันใดเล่าสันใด จึงตัดใจ๋เกิดขึ้นอา เอาหม้อมาต๋ามคะนิงหมาย จักเอาหลายเดือดนา ต๋ามใส่ไฟอ้อยเปิงใจ๋ นางก็บอกเล่าว่าจักเอาหม้อเก่าอันเดียว นางจะเหลียวต่อตอยมีหลายประก๋าน แต่เล่าเจ้าแต่เจ๊ายามงาย เถิงยามบ่ายบ่ายค่อน นางก็บ่อ่อนจะเอา คำเงินหมื่นนางบ่จื้นยินดี ปู่เศรษฐีก็ร้อนเอาไม้ไปใน บ่จั้งบอกเล่าอู้จ๋า นางก็พร่ำหั้นแล ไปหายังผังกา แล้วก็ตูลไหว้สาต้านต๋ามพระเจ้าบุตรีธินาถ กะทิ้งต๋ามมาจะต๋ามนางน้อยเน่าอนาถา ว่าเศรษฐีเปิ้นหนายศใหญ่ จักเอาหม้อใหม่แตนไป เป๋นสันใดนั้นเล่า จักเอาหม้อเก่าสันเดียว จุ่งจะเดียวกล่าวอู้หื้อฮู้ขีญา นางก็ตอบไส้ว่า ข้าแด่เจ้ายอดซอยเจ้าจาน เมื่อหลายวันเมื่อก่อน ผัวข้าอ่อนคนพาล หนีไปยืมขวัญเก่าเตียนเก่า นางเสด็จป้อเศรษฐีเข้าป่าไม้ แล้วฟันเอาเหลือใหญ่มาขาย ฟันเมื่อนั้นบ่ปอน ขวานก็หล่อนไอต๋า เซาะหาเสี้ยงค่อยก็บ่จบควายแดนใด จึงใค่บอกเศรษฐีฮู้ต๋ามมี เอาขวานเก่าตี้เอาขวานใหม่มาแตนต๋ามปู่เศรษฐี ก็ใค่กำว่าเป๋นของเก่าเดิมอ่อนขวางเน็ตนา มาเอาของใหม่บ่ใค่ใจ๋ใหม่ แม้นว่าหื้อต๋ายก้าอันลอย ก็บ่ใฝ่อ้อยจักเอาขวานเก่านั้นแลนา มันว่าเป๋นของตระกูลของจุหนุนจ้วยกำ หื้อล่วงล้ำเครื่องกาด เนิมขวานเก่ามาปัน ข้าจึงปันบ่จา ผัวข้าเป๋นคนเข็ญ เข้าดงป่าเย็นป่าไม้ เซาะไขว่เปิ้นมา ก็ได้ขวานเก่าขึ้นมาแต๊ดีๆ บัดนี้ญาเศรษฐีตี้อยู่เกหา ยืมหม้อเก่าของข้า มาแตกปังจักเป๋นดังหมาย หม้อใหม่ข้าจึงบ่ใฝ่ใจ๋หมายแลนาต้านตังหลาย ดังเศรษฐีเขข้าไร้ตกผ่าน ปอปอนจาปอสักหยาด กรรมวิบากก็ไม่ตวยต้านนั้นแลนา นิติตังก็บังคมสมเร็จเสด็จ เอาละเศรษฐี เศรษฐีเปิ้นก็ได้ฮับข่าวว่าใจ๋ตุ๊กตะนั้น ศรัทธาญาติโยม ได้เอาขวานเก่าของเปิ้นนั้นน่ะ เอาไปฟันไม้ในป่าไม้ ใจ๋ตุ๊กตะนั้นเปิ้นก็ไปยืมเอาขวานเก่าว่ามุยเก่า เศรษฐีเอามุยเก่าหื้อ ศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม หันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควนนะ ศรัทธาญาติโยม ในธรรมเรื่องนี้ก็สอนจิตสอนใจ๋ของคนเฮา ศรัทธาญาติโยม หันเปิ้นนะต่ำต้อย เฮาจะไปดูถูกดูแควนเปิ้น เปิ้นก็ได้สอนไว้ ว่าธรรมเรื่องนี้ก็มีปู่เศรษฐีกับใจ๋อนาถา ใจ๋ตุ๊กตะ อยู่มาวันนึ่ง ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก จายตุ๊กตะนี่ หรือว่าจายอนาถาผู้นี้ก็ได้ไปขอไปยืมขวาน ยืมมุยจากปู่เศรษฐีผู้มั่งมีอยู่ในเมืองตี้หั้น ปู่เศรษฐีก็ได้เอาขวานเก่าๆ เนี่ย หื้อจายตุ๊กตะเนี่ยไปใจ๊ เปื้อจะไปฟันไม้ตี้ในป่า เปื้อเลี้ยงชีพต่อไป จายตุ๊กตะได้ขวานจากปู่เศรษฐีแล้วก็เตียวไปในป่าเปื้อไปเซาะไม้ ได้ต้นไม้ตี้ดีงามแล้ว ศรัทธาญาติโยม ก็ตัดสินใจ๋ก็ฟันกระทะถากจะเอาไม้เนี่ย ไปเป๋นเฮือ ก็ซ้อมหื้อมันงาม ศรัทธาญาติโยมตังหลาย ซ้อมหื้อมันงาม อนิจจา วะตะ สังขารา เหตุบังเอิญ อี่ป้ออี่แม่ เหตุบังเอิญเกิดขึ้น บรรดาศรัทธาต้านผู้ฟังตังหลาย ขวานเก่านั้นน่ะ ศรัทธาญาติโยม ก็เกิดหลุดออกจากด้าม กระเด็นไปไหนบ่ฮู้ ศรัทธาญาติโยม จายตุ๊กตะนี่ก็เซาะหาขวานน่ะ ตี้ยืมของปู่เศรษฐีมาเซาะพับค่อยนะ ศรัทธาญาติโยม อนิจจา วะตะ สังขารา ในขณะนั้นก็มีกวางป่ากวางนึ่ง ตั๋วนึ่ง ได้มากิ๋นหญ้ายอดไม้ตี้หั้น ขวานนั้นก็ ถ้ากระเด็นไปถูกกวางนะ กวางตั๋วนั้นก็ได้เจ็บปวดกระโดดออกไป ก็ไปสิ้นใจ๋ต๋ายแหมสัก 2-3 วานะ ศรัทธาญาติโยม จายตุ๊กตะนี่ก็เซาะหาขวานก็บ่ปะ ศรัทธาญาติโยม ก็เลยฟั่งปิ๊กบ้าน ปิ๊กบ้านไปเถิงก็เลยไปรายงานหื้อกับป้อเศรษฐี เพราะว่าเป๋นคนซื่อสัตย์ ศรัทธาญาติโยม มีสัจจะ ก็ไปบอกเศรษฐีว่า เอ้า ป้อเศรษฐี บ่าเดี่ยวนี้นะ ตั๋วข้าเนี่ยได้เอาขวานของป้อเศรษฐีตี้หื้อยืมไปนั้นน่ะ นั่นน่ะ หายไปมันล่อน ป้อเศรษฐี บ่ฮู้ไปตกตี้ใด ข้าก็เซาะหาขนาดอะ เซาะหาก็บ่ปะ อี่ป้อ เซาะหาบ่ปะ บ่าเดี่ยวก็มา เฮาจะไปเซาะสตางค์ จะไปซื้อขวานใหม่หื้อกับอี่ป้อเศรษฐีเน่อ ป้อเศรษฐีก็เลยว่า โอ้ บ่ได้ จายตุ๊กตะ ตั๋วนี้มันบ่ซื่อบ่ใสแล้วเนี่ย ฮู้ก่อ ขวานตั๋วเล่มนี้นะ เป๋นของเจ้นตระกูลของเฮานะ ของข้านะ อุตส่าห์เก็บไว้ เอาทองติดก่อนไว้น่ะ ตี้มีเงินมีทองก็เพราะขวานเก่าตี้เนี่ย จุ ใจ๊อุบายต่างๆ นานา ศรัทธาญาติโยมก็ตึงบ่ยอม เถียงกั๋นไปเถียงมา จายตุ๊กตะก็เลยตัดสินใจ๋ปิ๊กไปบ้านไปเล่าหื้อกับลูกกับเมียฟัง สอง ว่าถ้าบ่ได้ดังใจ๋ เปิ้นจะไปฟ้องพญาเจ้าเมืองเน่อ เปิ้นจะเฆี่ยน เปิ้นจะทำโต้ษเฮานะเอกอะ สุดท้ายก็ปากั๋นไปเซาะ ศรัทธาในป่า โอ้ เซาะพับค่อยเหมือนกั๋น อย่างตี้อาตมาภาพเตศน์มาตะกี้นะ อี่ป้อ ไปเซาะไปเซาะไปเซาะมา เตียวไปปะสะกวางตั๋วนึ่งอะ นอนต๋ายตี้หั้น จายตุ๊กตาว่า โอ้ มันเป๋นโจ้คเฮาแล้วเนี่ย วันนี้มาเซาะขวาน เซาะมุยมาได้ปะเสะ กวางได้จะได้ปาดไปขายก่อนเนี่ยกะ จะเอาปาดไปขาย เอาจิ๊นไว้ เอา ก็ว่าไปต่างๆ นานา ด้วยความตุ๊กข์ยากเนาะ ปาดจิ๊นขวาง โอ้ ไปหันมุยตั๋วเก่า กระเด็นเข้าอยู่ในต๊องหั้น ศรัทธาญาติ ดีอกดีใจ๋ โจ้คสองขั้น ได้ตึงขวานเก่า ได้ตึงจิ๊นกวาง จะเอาไปอัน ไปขาย ศรัทธาญาติโยม มาเถิงบ้านก็เอาจิ๊นกวางเนี่ยไปแบ่งหื้อกับปู่เศรษฐีเจ้าของขวานหื้อหน้อย เพราะว่านึกเถิงบุญคุณตี้เปิ้นหื้อยืมขวานไป ตี้เปิ้นเดือดร้อน แต่ว่าลืมไปแล้ว เศรษฐีถามเรื่องราวว่าไปได้ไปมันตกไปอย่างใด ก็เลยเนี่ย ศรัทธาญาติโยม เศรษฐีก็เลยว่า โอ้ เนี่ย จิ๊นกวางมันน่าจะเป๋นของเฮากะ บ่ใจ้เป๋นของจายตุ๊กตา เพราะว่ามุยเฮาน่ะกระเด็นไปถูกมันเลย ก็เลยจะตู้เอา ศรัทธาญาติโยม ต่างๆ นานา จ๋นจายตุ๊กตาเอาจิ๊นกวางตี้เอาหื้อก็เอาวางหั้นแล้ว เอาขวานวางหั้น ก็เลยปิ๊กบ้าน ศรัทธาญาติโยม ธรรมดาของโลก ใผทำอะหยังไว้จะต้องได้รับผลของกรรม ของกรรมนะตี้ได้ทำไว้ ศรัทธาญาติโยม ลูกของปู่เศรษฐีเกิดเป๋นพยาธิ ไห้กิ๋นข้าวตอก สูนกับข้าวต้มขนมก็ไป ศรัทธาญาติโยม แต่เปิ้นหม้อทองเลย นี่มัน นี่บ่ได้ต้องใจ๊หม้อดิน กึ๊ดจะได้ก็เลยไปยืมของจายตุ๊กตา แม่ญิงอนาถาตี้อยู่ท้ายเมือง ศรัทธา ไปเอาหม้อมา ได้หม้อมาก็ทำขนม ทำอะหยังหื้อลูกเต้ากิ๋นอิ่มหนำสำราญ จ๋นลูกได้หลับไป ในขณะนั้นก็มีพญาแมว ไล่กั๋นไปก็ไล่กั๋นมา ศรัทธาญาติโยม โลดเข้าในเต๋าไฟกะ ไปจ๋นใส่หม้อดินน่ะ แตกไปขว้าง แตกไปเลย ก็เลยเอาเรื่องนี้ไปบอกหื้อป้อเศรษฐี ป้อเศรษฐีว่า โอ้ บ่ต้องกั๋ว หม้อเฮามีปะเลอะปะเต๋ออีกอะ หม้อดินขี้เหอะเนี่ย บ่ต้องกั๋วได้อีกอะ หม้อดินขี้เหอะเนี่ยอะ ก็เลยว่าจะเอาหม้อนะ หม้อทองเหลือง หม้ออย่างดีนะ ตะใส้หื้อใจ๋ตุ๊กตะ ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาศรัทธาต้านผู้ฟังตังหลาย โอ้ ใจ๋ตุ๊กตะกลับมาก็ว่าจะเยียะกิ๋น โอ้ เซาะหาหม้อปะ ก็เลยถามเมียของเปิ้น หญิงอนาถานั้น หญิงอนาถาก็เลยบอก โอ้ ก็เลยไปตวยเอาหม้อ สุดท้ายแม่เศรษฐีก็บอกว่า หม้อของเจ้านั้นแตกไปแล้ว พญาแมวโจรเข้าใส่ แล้วจะเอาหม้อทองเหลือง จะเอาหม้ออย่างดีๆ หื้อ หญิงอนาถานี่ก็บ่ฮับ ศรัทธาญาติโยม บ่ฮับ เอาแล้ว เกิดปัญหาใหญ่โลกแตกแล้ว ศรัทธาญาติโยม หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้อย่าไปดูแควน มาแล้ว โอ้ เถียงกั๋นไปเถียงกั๋นมา วันพูกก็มาเหมาะ ศรัทธาญาติโยม โจ๋รปู่เศรษฐีนี่บ่ฮู้เยียะใด ก็เลยปากั๋นไปถามพญาเจ้าเมือง เหมือนกับปู่เศรษฐีอ้างคราวตี้แล้ว ปุตตะเจ้าก็ถามว่ามันเป๋นจะใด หญิงอนาถา หญิงอนาถานี่ก็เล่าตั้งแต่ต้นตี้อาตมาภาพเตสน์ธรรมตะกี้อะ ป้อปู่เศรษฐีมันบ่ยอมอย่างอั้นอย่างอั้น ศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม ว่าใผทำกรรมอันใดก็ได้รับผลของกรรมนั้นไป พญาเจ้าเมืองก็เลยตัดสินใจ๋ว่า เอา ส่วนลูกหญิงอนาถานั้นมีแม่ญิง ส่วนลูกปู่เศรษฐีนั้นเป๋นป้อจาย ก็เลยตัดสินใจ๋ว่ายกลูกหื้อซึ่งกั๋นและกั๋น เนี่ย ศรัทธา ท้ายเศรษฐีกับใจ๋ตุ๊กตาอนาถาก็เป๋นเครือญาติกั๋น เพราะว่าใจ๋ตุ๊กตาหญิงอนาถานั้นก็เป๋นเศรษฐีเต้าเดียว เป๋นเครือญาติกั๋น เนี่ย ศรัทธาญาติโยม เปิ้นก็ได้ตัดสินใจ๋ เพราะฉะนั้นก๋านตัดสินความอย่างสมัยก่อนเนี่ย เปิ้นเจื้อลอ เจื้อพระพุทธเจ้า เจื้อกำธรรม เจื้อกำป้อ เจื้อกำแม่ เจื้อกำครูบาอาจ๋ารย์ เปิ้นถึงได้ดิบได้ดีกั๋น ศรัทธาญาติโยม มาเถิงสมัยบ่าเดี่ยว เจื้อกำธรรมกิ๋นพริกดำกับข้าว เจื้อกำขี้เหล้ากิ๋นจิลาบตึงวันเนี่ย อันเนี้ย ศรัทธาญาติโยม ก็เขาจะย้อนตุ๊เจ้าแหละในบ่าเดี่ยวนะ เมื่อย้อนตุ๊เจ้า อี่ป้ออี่แม่ลองกึ๊ดว่า โอ้ มันก็เดือดร้อนเนาะ บ่าเดี่ยวนะ ศรัทธาญาติโยมเนาะ เดือดร้อนกั๋นทั่วบ้านทั่วเมืองนะ อี่ป้ออี่แม่เนาะ ลองกึ๊ดเอานะ ศรัทธาญาติโยม รัชนีคำ ฟองคำป้อ ไปกัด เนี่ย ศรัทธาญาติโยม เพราะฉะนั้น ถ้าเจื้อกำพระพุทธเจ้า เจื้อกำพระธรรม เจื้อกำสั่งสอนของครูบาอาจ๋ารย์ เจื้อกำป้อกำแม่นะ ย่อมเจริญ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เหมือนพระสารีบุตรตี้อาตมาภาพอู้แต่เจ๊ามา ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ อาตมาภาพเหลียวไปผ่อนาฬิกา วันนี้เป๋นวันพระวันศีล 5 โมง 34 5 โมง 35 ได้เวลาจะเปิดสายหื้ออี่ป้ออี่แม่ประมาณ 10 นาที วันนี้จะออกก่อนเน่อ ครูบาอาจ๋ารย์ ต้านอ้ายเจเจเน่อ ตุ๊ลุงจะออกก่อนประมาณ 10 นาทีเน่อ เอ้า ใผจะโทรหาอาตมา 082 885 7225 082 885 7225 ใผจะโทรก็โทร ถ้าบ่มีใผโทร อาตมาภาพก็จะอู้ธรรมะต่อ มีปะเลอะ ศรัทธา ไอ้กี้กำธรรมะไปกำนี่ โอ้ มีอยู่หั้น อ้าว มีอยู่ เดี๋ยวแต่งไมค์ก่อน เจริญปอน เจ้า ไหว้สาเจ้า ว่าจะใดแม่น้อย โอ้ แม่น้อยแน่นอนเน่อ แต๊บเลย วันนี้ขอไว้อาลัยหื้อต้านมหาวิษณุ จารุธัมโม นะเจ้า หื้อวิญญาณของต้านไปสู่สุคติสวรรค์ชั้นฟ้าตาวาติงสานะเจ้า เพราะว่าแต่ก่อนเนาะ ต้านก็คงจะจ๋ำได้เนาะ ป้าน้อยออกอาราธนาศีลปี๋ 57 เถิงปี๋ เอาว่าไป 67 ก็สามป๋าย แล้วยายน้อยครูบาอาจ๋ารย์บรรยงปี๋ป๋าย แล้วก็มาครูกะตันใหม่ ครูจันทร์มนตรี ต้านออกวันหยังไหนให้ต๋อนนั้นน่ะ โอ้ หลายวันกั๋นเนาะ วันนี้เหลือวันติ๊ดเน่อ กูกับตุ๊เจ้าไหนน่ะ อัน กูกับอันคนอาราธนาศีลใผน่ะ บ่ได้กู้ผาย ออกเฉยๆ เอาว่าไปเลยเน่อ ว่าเนาะ ก็จะมีอาราธนาศีลก่อน แล้วก็มีบรรยายต่อ จันทร์ถึงวันติ๊ดนะเจ้า แต่มันหม มินแล้วเนาะ 70 ปลายแล้วนะเจ้า เนาะ ขอบคุณแม่น้อยนะ เจ้า ก็ขอวิญญาณต้านสู่สุคตินะเจ้า ไหว้สาเจ้า เจริญปอน เอา เจริญปอน แม่น้อยกาดนัดเปิ้น นี่กับต้าน เอาดวงจิตวิญญาณของต้านอาจ๋ารย์นี่เนาะ เอ้า เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่บัวลอย บ้านสุก อ๋อ แม่บัวลอย ตำบลตะเกาะ สุกเกาะ อำเภอแม่สวยเจ้า เจ้า แม่บัวลอย อายุวัณโณสุขังพลัง แม่เน้อ สุกเกาะ เจ้า สาธุเจ้า ชัดเจนดีเน้อ เจริญปอนนะแม่เน้อ เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้า ต้านพระครู แม่สุเกี้ยว ศิลปร สิทธิ บ้านโฮ่ง ละปูนเน้อ ฟังต้านพระครูไหว้พระโดยต้านพระครูตั้งแต่เจ๊ามาแล้วเน้อ ชัดเจนดีเจ้า ต้านพระครูเจ้า เจริญปอน สายต่อไป เจริญปอน สาเจ้า ต้านพระครูเจ้า แม่หยัง เจ้า แม่ป้อเป้านะเจ้า แม่ศรีวิ แม่น้อย แม่นิด เจ้า แม่ป้อเป้า อนุโมทนาเน้อแม่เน้อ เจ้า บุญรักษา สาย ตั้งแต่เข้ามาเน้อ สายต่อไป เจริญปอน โอ้ จะหมดเวลาแล้วฮะ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่หลวงสายฝน เจ้า บุญรักษานะ เจ้า ก๋ำลังใจ๋ต้านพระครูนะเจ้า เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน แม่สายฝน หนองผาขาว เจริญปอน เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรมเนาะ ครับผม ป้อบุญธรรม บุญรักษาเน้อ ครับ แล้ววันตี้หยังก็ตี้จะทำบุญ 10 นั่น มิถุนา 10 มิถุนา 10 มิถุนา ครับ 10 มิถุนานะป้อเน้อ โอนหื้อได้เนาะ เดี๋ยวนี้เนาะ มื้อนึ่งก่อนเน้อ ครับ ครับ รักษา เจริญปอน ปุ้งหนอง อ้าว สายเจริญปอน สาเจ้า ต้านพระครู แม่เพ็ญ คนสู้ชีวิตเน้อ แม่เพ็ญ แม่เพ็ญ ครับ แม่เพ็ญ ท่าช้าง ชัดเจน เจ้า ชัดเจนในต้นจ่าต้านพระครูเน้อ ยินดีเน้อ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน สายนัก เจริญปอน ไหว้สาเจ้า แม่ศรีวิไลก้า แม่ทอง แม่ทองลี้ เจ้า แม่ทองลี้ ต้านพระครู ว่า แม่ทองว่าติดหน้าต้านพระครูวันต๋อนไหว้พระกำเนิด แม่ทองจะอัดไว้ตี้หั้นแล้วมันหายไปหยัง ได้ ได้เน้อ กี่โมง ตี 4 เกิ่งนะ เอาจังหวะอะ ตี 4 เกิ่ง เฮ้ย มันยังบ่เปิดสถานีเตื้อ อ๋อ ต้านพระครู อันนี้จะอัดไปหื้อเน้อ เจ้า เจ้า บุญรักษา เจริญพรแม่ทองเน้อ เจ้า เจริญพร แม่ทองลี้ เจริญพร นมัสการครับพระครู แม่พร แม่พร เจ้า สันกำแพง แม่พร ครับ แม่พร พ่อมาเลยเน้อ ยินดีเน้อ เจ้า เจริญพร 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 เอ้า ศรัทธาญาติโยม เอ้า คนน้อย คนน้อย เจริญพร นมัสการครับพระอาจารย์ ผม โอ้ ธนกรครับ ทางน่านครับ ครอบครัวธนกร พรอำพูน ครับผม ครับ น่านๆ นมัสการครับ ฟังชัดเจนเนาะ ผมฟัง โยมเนาะ ครับผม ชัดเจนนะ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นอย่างไรจะไปดูแควนนะ ครับผม บุญรักษา เจริญพร อ้อ เจริญพร มาน่านมาแล้ว เจริญพร ไหว้สาเจ้า ต้านพระครู แม่หยัง แม่น้อย แม่น้อย บ้านไร่นาน้อยเจ้า แม่น้อยอุตุดีเจ้า อุตุดี แม่น้อยอุตุดี ลำปางเนาะ เจ้า ลำปางเจ้า บุญรักษาแม่เน้อ ชัดเจนดีเจ้า บุญรักษาแม่นะ เจ้า เจ้า เจริญพร สาธุเจ้า เจ้า โอ้ ศรัทธาญาติโยมก็ติดต๋าม ต๋ามตวยกั๋นนัก ก็หื้อบุญรักษาศรัทธาญาติโยม ผ่อนาฬิกาแล้วเน้อ ศรัทธาญาติโยม ผ่อนาฬิกาแล้วนะ ยายน้อยเนาะ จะหมดเวลาแล้วนะ ศรัทธาญาติโยมเนาะ ถ้าใผจะโทรก็โทรสักสองสาย ซึ่งได้อยู่เนาะ แล้วเฮาจะได้ล่ำลาละ ศรัทธาญาติ แม่หลวงปันปัญญา อนุโมทนาสาธุเน้อ เอาละ ศรัทธาญาติโยม อาตมาภาพ เผื่ออาตมาภาพจะปั๋นปอนเนาะ ศรัทธาญาติโยมเนาะ เผื่อจะได้ปั๋นปอนหื้อศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ตี้ได้ฟังรายก๋าน ของอาตมาภาพ โอ้ หมดจะหมดเวลาแต๊ มัน ขอญาติโยมตังหลายเน่อ บุญใดกุศลใดเน่อ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ขอหื้อต้านตังหลายนั้น จงมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป วันนี้เป๋นวันพระวันศีล ศรัทธาญาติโยม อาตมาภาพก็เลยจะออกก่อนเวลาสักเล็กน้อย บ่ใจ้เล็กน้อยสักกำ 10 นาทีเน่อ เจเจได้ตัดเลยเน่อ ก็เดี๋ยวได้ฮับตุ๊ลุงปั๋นปอน เจเจจบปั๋นปอนก็เลย เพราะว่าเป๋นวันศีลก็เลยได้ไปเปิดวิหารอยู่ ศรัทธาญาติโยม ข้อตังหลังก็แจ้งลึงเลยนะ ประเดี๋ยวเนี่ย บ่ใจ้เหมือนกู้เตื้อนะ วันนี้เป๋นวันพระวันศีล ซึ่งก็เป๋นวันพระวันศีล ได้ก็ได้มาพบปะศรัทธาญาติโยม ต้านผู้ฟังเฮาตังหลาย ซึ่งวันนี้เป๋นวันตี้ 4 เดือนพฤษภาคม พ.ศ. 2568 ตรงกับเดือน 8 ขึ้น 8 ค่ำ เป๋นวันพระ เป๋นวันอาทิตย์ ศรัทธาญาติโยม เดี๋ยวเปิ้นจะมาวัดมาวาแล้วเนาะ ตุ๊เจ้าเมาอยู่ในห้อง เดี๋ยวเปิ้นจะเดือดหื้อกั๋น ต้องเอาสองอย่าง ศรัทธาญาติโยม หน้าตี้เฮาก็บ่ละ ตี้เปิ้นมอบหมายเฮาบ่ละสักอย่าง เฮาก็พยายามทำควบคู่กั๋นไป ตี้มาดูตังไลน์ก็ขอบคุณศรัทธาตี้ติดต๋ามต๋ามตวยเน่อ ตี้วันนี้ก็หมายมีตี้โทรมาก็มีแม่น้อยกัดนัดเปิ้นมาไว้อาลัยหื้อกับต้านอาจ๋ารย์วิษณุ ก็อนุโมทนา เฮาก็เก็บ เฮาไว้แล้วเฮาก็เก็บกำสอนต้านอาจ๋ารย์วิษณุไว้หน่อยเน่อ ไว้ในจิตในใจ๋ แม่บัวลอย สบก้อ แม่สุขแก้ว ศรีเตี้ย แม่นิด โป่งหนอง แม่หลวงสายฝน หนองผ้าขาว ป้อบุญธรรม โป่งหนอง แม่เพ็ญ ต้าจ๊าง แม่ทองลี้ แม่พร สันก๋ำแปง จังหวัดน่าน ครอบครัวพรอำพุน และแม่น้อยอุตุดี ลำปาง วันนี้อาตมาภาพเปิดสายน้อยเนาะ ก็ถ้าเปิดสายนักก็มันจะเสียเวลาเปิ้นเนาะ ศรัทธาญาติโยม เฮาก็ค่อยเอาธรรมะอะหยังมาอู้มาจ๋าหื้อศรัทธาญาติโยมได้สดับฮับฟัง วันนี้ก็ตั้งอกตั้งใจ๋ขอบคุณต้านเจ้าภาพ ก็มีเจ๊หมวยกัด แม่แก๊ดน้อย สมพร รัตนัง ป่าเหมือดสันทราย แม่พิน ทุบหอม แม่ริม ป้อสนั่น แม่แจ่มจันทร์ ศรีล้อม บ้านส้มป่อย เป๋นเจ้าภาพ ส่วนโยมสมพรเนี่ยเปิ้นฮับ4 อาทิตย์ตวยกั๋น เดือนพฤษภาเนี่ย ศรัทธาญาติโยม แล้วก็อนุโมทนาสาธุตวยเน่อ ขอหื้อบุญฮักษาศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน หื้อมีความสุขความเจริญ โรคภัยไข้เจ็บอย่าได้มาเบียดเบียนศรัทธาญาติโยม โดยอำนาจของคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า โดยอำนาจแห่งก๋านเตสน์น้ำเตสน์ธรรม มรดกธรรมกำเมืองของอาตมาภาพนั้น หื้อกลับก๋ายมาเป๋นเกราะแก้วไขคำ มาปกอำสัมภาระยังตนตั๋วของคณะศรัทธาต้านผู้ฟังรายก๋านวันอาทิตย์ ตี้โทรมาก็ดี บ่ได้โทรมาก็ดี ตี้เข้ามาตางไลน์ก็ดี ก็ขอมีแต่ความสุขความเจริญ ปรารถนาสิ่งใดสิ่งนึ่งก็หื้อสมความมุ่งมาดปรารถนาทุกประก๋าน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต วันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง